พอแล้วบ่ ฤดูกาลนี้หมากม่วงหลายเนาะ พุ้นน่ะ เอาเต้นจ๊อบแจ๊บอยู่ พอแล้วบ่ หมากม่วงหลายเพิ่นก็เอามาบีบมาคั้น แล้วก็เอามากวนใส่ไฟแบบนี้เนาะ ให้มันแห้ง แล้วเพิ่นก็สิเอาไปเฮ็ดเป็นแผ่น เอาไว้ตากแดดจ้า บัดนี้ พุ้น มันก็เด่น มันเต้นใส่เพิ่น แดดก็บ่มี ย่า ย่า ยิ้มแน่ แดดก็บ่มี เออ อ่ะ ยิ้มแน่ ฮะ ยิ้ม เนี่ย ปากแดงๆ น่ะ แดดก็บ่มีสิตากไส เพิ่นว่าบัดนี้ เออ เอา พุ้น เอา มันเต้น มันเต้น เออ กวนก็กวนใส่แก๊ส พอดีหมากม่วงแห้งก็แห้งก็พอดี อันแก๊สหมดพอดี เออ ได้อยู่ไกลๆ เอา เศร้าแล้วนี่ เออ พอแล้ว พอแล้ว หมากม่วงหลายเนาะพี่น้องเนาะ ยามนี้นะ หมากม่วงหลายก็บ่จักแนวสิกิน เอามากวนไว้ เอาไว้กินยามหมากม่วงอึดจ้า ถ้าซิมนำกันเด้อ หมากม่วงแผ่น หมากม่วงกวน